హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆండ్రో విన్మాక్ ఛానల్. నేను ఇప్పుడు ట్రక్ మిషన్ ఈజీగా ఎలా ఆడాలో అనే దాని గురించి చెప్తాను. ట్రక్ మిషన్ ఏం లేదు, ఫస్ట్ మీ ఎడ్జెస్ అంటే లెంత్ ఎంత ఉందో తెలుసుకోవాలి. ఇప్పుడు ఈ లాస్ట్కి వెళ్ళండి, చూడండి ఇంత వెళ్తే ఇంకా తగలదు అని మీరు తెలుసుకుంటే యువతల సైడ్ లెంత్ అనేది తెలుస్తుంది. ఇప్పుడు యువతల సైడ్ లెంత్ అనేది ఎంతో తెలుసుకోవాలి. ఇప్పుడు ఇంత వెళ్తే తగలదు అంటే ఇంకా దేనికన్నా మించి వెళ్తే తగులుతుందని మనం తెలుసుకోవాలి. అప్పుడు మీకు ఈ 2 సైడ్స్ లెంత్ అనేది తెలుస్తుంది. ఇప్పుడు ట్రక్ లెంత్ ఎంత ఉందో తెలుసుకోవాలి మీరు. అంటే ఇంకా ఎక్కువ కట్ చేస్తే తగులుతుంది అని మీరు చాలాసార్లు అవుట్ అయింటారు కాబట్టి తెలిసి ఉంటుంది. ఇంకా తిప్పితే కట్ ఇంకా తగలదు అది, ఎందుకంటే మీరు సైడ్ మిర్రర్లో చూసుకుంటే అర్థమవుతుంది. చూడండి తగలలేదు. అట్లా ఈజీగా ట్రక్ మిషన్ ఆడాలి. చూడండి ఎలా ఆడుతున్నాను. ఇప్పుడు దగ్గరికి ఆడించుకొని కానీ పోతా, ఎందుకంటే నాకు ముందర కూడా లెంత్ ఎంత ఉందో తెలుసు. ముందరది ఎలా తెలుసుకోవాలంటే ఇక్కడ ఆడేటప్పుడు తగిలింది అనుకో తెలుస్తుంది, ఇప్పుడు తగులుతుంది కొంచెం ముందుకు పోతే, అందుకని దీనికన్నా మించి వెళ్ళకూడదు. అంతే. ఈ టిప్స్ ఫాలో అయ్యి సింపుల్గా ట్రక్ మిషన్ అనేది నేర్చుకోవచ్చు. చూడండి నేను ట్రక్ మిషన్ ఎలా ఆడుతున్నాను, నాన్ స్టాప్ యాక్సిలేటర్ వదలకుండా ఆడుతున్నాను. సింపుల్ ట్రక్ మిషన్ అనేది అయిపోయింది. నాలాగా టాలెంట్ రావాలంటే మీరు కొంచెం ప్రాక్టీస్ చేస్తే ఎక్స్పీరియన్స్ వస్తుంది. థ్యాంక్ యూ. ఈ వీడియో నచ్చితే లైక్ చేయండి. ఎవరైనా ట్రక్ మిషన్ ఆడేవాళ్ళు కష్టపడుతుంటే వాళ్ళకి షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.